비가 오니까 비에 관련된 노래를 보고 있습니다. 조용하게 비 오는 날이니까 비처럼 음악처럼 정해드릴게요. 아, 말씀하셔도 돼요. 네, 욕만 안 하시면 돼요. 아, 신청하셔도 돼요. 비 속에 여행이. 비 속에 여행이. 비 속에 여행이. 밥 먹고 안 해야 되지. 밥 먹고 한 벅자도 쉬고 한 벅자도 쉬고 한 벅자도 쉬고. 김건모 씨 버전으로. 빗속에 여행이 많이 안 불러봐서. 빗속에 여행이. 비가나 부르는 노래. 네? 누가 부르는 노래죠? 김건모 씨? 김건모 씨. 여러분들이 많이 불러가지고 이 노래는 나는 그 이은하 부르는 거 뭐지? 이은하 씨? 네 아 이은하 씨 이은하 씨의 노래 중에 비가 관련된 노래 뭐가 있나요? 봄비 전해드리고 빛속의 여인도 전해드리고 봄비 봄비 맞으면 어제 전화 많이 받으세요 봄비 속에 떠난 사람 봄비 맞이 돌아왔네 그때 그날은 그때 그날은 웃으면서 여전히 오늘의 시간 오늘의 시간 너무나 아쉬워 서로가 웃으면서 창밖을 위해 봄비가 되어 돌아온 사람 네가 되어 갔을 때 봄비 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 너무나 아쉬워 서로가 일면서 장막을 보네 에에에에에에에에에에에에에에에에에 봇빛이가 되어 돌아온 사랑 비가 되어 가슴 inic여 아멘